냉장고 열 때 나는 찌릿내. 이제 끝. 냉장고 냄새 제거 꿀팁 3가지를 알려드릴게요. 첫 번째, 커피 찌꺼기를 그릇에 담아 냉장고에 넣어보세요. 냄새를 강력하게 흡수해요. 두 번째, 베이킹소다를 작은 용기에 담아주세요. 냉장고 안습기와 냄새를 동시에 잡아줍니다. 세 번째, 오렌지나 레몬 껍질을 활용하세요. 은은한 향이 냉장고에 퍼져요. 오늘의 꿀팁 어땠나요? 여러분의 냉장고가 향기로워질 거예요. 구독과 좋아요는 센스. 더 많은 꿀팁은 여기서 확인하세요.